องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพฤหัสบดีตี้ 31 เดือนกรกฎาคม พุทธศักราช 2568 ซึ่งตรงกับเดือน 9 ใต้ เดือน 11 เหนือ ขึ้น 6 ค่ำ ปี๋มะเส็งงูเล็ก วันนี้ก็อากาศปลอดโปร่งดี ฟ้าฝนก็จาง ดูเหมือนจะตกประมาณ 40 เปอร์เซ็นต์ ตางภาคเหนือของเฮา ก็เป๋นโอกาสตี้เฮาได้เดินต้าเดินตางไปหั้นไปนี่ โดยความสะดวกสบาย แล้วก็นักเรียนนักศึกษาก็ไปฮ่ำไปเฮียนก๋านต๋ามปกติ วันนี้เป๋นวันพฤหัสบดี วันนี้เป๋นวันตี้ 31 สิ้นเดือนนะ ญาติโยม สิ้นเดือนกรกฎาคม วันพูกนี้ก็จะเป๋นเดือนสิงหาคม เดือนสิงหาคมนี้ก็ถือว่าเป๋นเดือนสำคัญวันนึ่ง วันตี้ 12 สิงหานี่ เป๋นวันพระราชสมภพ เป๋นวันเกิดของพระบรมราชินีนาถ พระนางเจ้าสิริกิติ์ พระแม่เจ้าของชาวไทย ในรัชกาลตี้ 9 ถือว่าวันตี้ 12 นี่เป๋นวันแม่ วันแม่แห่งชาติ ทางก๋านบ้านเมืองเปิ้นก็ได้ประกาศเชิญชวน ได้ทำคุณประโยชน์ ทำคุณงามความดี ประดับประดาบ้านจอง ประดับประดาด้วยธงชาติ ธงสัญลักษณ์ และก็จัดตั้งโต๊ะหมู่บูชา ถวายตั้งแต่วันตี้ 5 เป๋นต้นไปนะ วันตี้ 5 6 7 8 9 ประมาณ 7 วันนะ ญาติโยม ในวันแม่แห่งชาติ โดยเฉพาะอย่างยิ่งวันแม่แห่งชาติทุกปี๋ ตี้วัดพระพุทธบาทอุดม สำนักปฏิบัติธรรมแหล่งตี้ 21 ของจังหวัดเชียงใหม่ ก็จะมีก๋านประพฤติปฏิบัติธรรม ถวายเป๋นพระราชกุศลแด่พระองค์ท่าน ตั้งแต่วันตี้ 10 11 12 3 วัน 3 คืน วันตี้ 13 ก็เสร็จพิธี ในโอกาสอันก๋านตี้จะได้ประพฤติปฏิบัติธรรมนี้ ทางสำนักปฏิบัติธรรมวัดพระพุทธบาทอุดมน้ำบ่อสาวา สำนักวิปัสสนาก่อน ก็ขอเชิญชวนญาติโยมนะ มีโอกาสและเวลา มาร่วมประพฤติปฏิบัติธรรมนุ่งขาวห่มขาว ตั้งแต่วันอาทิตย์ตี้ 10 วันอาทิตย์ตี้ 10 นี่เป๋นต้นไป ก็ตั้งแต่ตอนบ่ายของวันอาทิตย์ตี้ 10 มาลงทะเบียนลงหยังก็จัดหาตี้พัก เฮาจะได้ร่วมประพฤติปฏิบัติธรรมร่วมกั๋น ถวายเป๋นพระราชกุศลแด่สมเด็จพระนางเจ้าพระบรมราชินีนาถ พระแม่เจ้าของชาวไทย ก็ขอเชิญชวนทุกชนทุกหมู่เหล่า บ่ว่าปี้น้องดาราอั้งปะรอง ปี้น้องไทยใหญ่ ปี้น้องคนเมือง ตี้มีโอกาสตี้จะได้แสดงออกซึ่งความจงรักภักดี แก่พระนางเจ้า สมเด็จพระนางเจ้า พระบรมราชินีนาถ พระแม่เจ้าของชาวไทย และก็ถวายบุญกุศล และก็นอกจากนั้นก็สดุดีวีระของคุณแม่ทุกท่านทุกคนตี้ได้กำเนิดเกิดลูกขึ้นมา ได้ทะนุถนอมกล่อมเกลี้ยงเลี้ยงดูลูกเต้า โดยความตุ๊กข์ความยากความลำบาก ถึงแม้ว่าแม่ของแต่ละท่านแต่ละคนได้สิ้นชีพ ชีวาวายไปแล้ว เฮาก็ยังกึ๊ดเถิงเปิ้น ทำบุญสุนตาน โดยก๋านสร้างคุณงามความดี ถ้าแม่ยังมีชีวิตอยู่ เฮาก็ได้แสดงออกความรู้รักกตัญญู อาจจะไปกราบแม่ กราบเท้าแม่ เอาดอกมะลิหอมๆ ไปกราบเท้าแม่ และขอโต้ษ ขออภัย ตี้ได้ล่วงเกินลงไปกับแม่ของเฮา แม่ของเฮานี่เป๋นผู้หื้อชีวิต เป๋นผู้หื้อทุกสิ่งทุกอย่าง นักปราชญ์ท่านเปรียบว่าแม่เป๋นโคมทองของชีวิต สามารถตี้จะเป๋นโคมทองส่องแสงสว่างหื้อลูกหื้อหลาน แม่ยังเปรียบปานเหมือนกับครูคนแรกของเรา ตี้สอนลูกสอนหลานตั้งแต่นอนแบเบาะ โดยหื้อข้าวหื้อน้ำ หื้อน้ำนม เลี้ยงดูลูกเต้าบุตรธิดา แม่เป๋นจราจรของลูกของเต้า คอยเกิดคอยขวาง หื้อลูกได้เดินตางในตางตี้ดี นะ ในตางตี้ดี สอนลูกสอนเต้าสร้างสมคุณงามความดี คล้ายกับจราจร แม่ยังเป๋นบุคคลสำคัญของลูกทุกผู้ทุกคนตี้ควรกราบ ควรไหว้ ควรสักการะบูชา เพราะฉะนั้นในวันแม่แห่งชาติ จึงขอเชิญชวนศรัทธาสาธุชน ญาติโยมทุกท่าน ได้ทำคุณงามความดีเปื้อแม่ เฮาอะหยังทำผิดทำพลาดต่อท่าน เฮาก็มีก๋านชดใช้ แสดงเถิงความดี ความรัก ความผูกพัน เทิดทูนไว้เหนือเกล้าเหนือกระหม่อมของเราและท่านตังหลาย อันนี้ฝากไว้ วันนี้รายก๋านธรรมะประทีปส่องตาง ก็จะได้นำสาระธรรม คลังธรรม ตางสุขใจ๋นำมาฝาก หื้อแก่ศรัทธาญาติโยม วันนี้เอาเรื่องผิดเป๋นครู มาอู้มาจ๋า เป๋นข้อคิดสะกิดเตือนใจ๋แก่ทุกท่าน ผิดเป๋นครู เปิ้นว่า ความผิดกับก๋านกระทำนั้น ดูเหมือนจะเป๋นของคู่กั๋น ถ้ามีก๋านกระทำแล้วก็ต้องมีความผิดพ่องบ้าง อย่างน้อยก็สักครั้งสองครั้ง ดังตี้ผู้พูดกั๋นว่า คนบ่เกยทำผิดเลย ก็คือคนตี้บ่เกยทำอะหยังเลย แต่ถ้าทำผิดแล้วควรจะจ๋ำใส่ใจ๋ เอามาเป๋นครูสอน บ่หื้อเผลอผิดต่อไปแหม ถ้าใผทำผิดแล้วบ่ยอมฮับว่าเป๋นความผิด เขาอาจจะพบกับสถานก๋ารณ์อันเลวร้ายยิ่งขึ้นไปกว่าเก่า บ่มีวันจะหันกลับมาเป๋นตางตี้ถูกได้ แต่ถ้าภรรยาทำผิด คือทำความชั่วเสียหายอย่างใดอย่างนึ่งไป สามีก็บ่ควรตี้จะไปประกาศหื้อผู้อื่นได้ยินได้ฟังเป๋นอันขาด เพราะเถิงชั่วดีอย่างใดก็เป๋นภรรยาของตั๋ว ผู้ซึ่งจะต้องอยู่ร่วมสุขร่วมทุกข์กั๋นต่อไปแหมเนินนาน อู้ไปอู้มาผิดแล้วก็ยังควรตี้จะเอามา เมื่อทำผิดแล้วอย่าควรเอามาอู้มาซ้ำบ่อยๆ ควรตี้จะกลบเกลื่อนอันเป๋นมันเสียด้วยก๋านอู้ถ้อยกำตี้ถูกต้อง ถ้าเกี่ยวข้องกับคนผิดคือหลงคิดหลงใจ๋ว่าเขาเป๋นคนดี จึงคบหาสมาคมเอามาเป๋นมิตรสหาย แต่อยู่ไปเมินๆ นานๆ ก็ก๋ายเป๋นคนพาล มีความบ่ไว้หน้าเจื้อใจ๋ ถอยจังหวะจะทรยศหักหลังอยู่ทุกอิริยาบถเมื่ออยู่คบกั๋น เป๋นความผิดตี้ออกจะยิ่งใหญ่ ควรตี้จะจดจ๋ำไว้ในใจ๋ไปนานเต้านานทีเดียว ก๋านกิจผิดนิ่งไว้เป๋นครู เมียชั่วอย่าเอาชูเพิดเชิดพร้อง ว่าผิดวิปริตหู เอาซ่อนเสียนา ถ้ามิตรผิดนั้นต้องจดไว้ในทรวง อันนี้เป๋นโลกกนิต เป๋นธรรมะ เป๋นกลอนสอนใจ๋ ว่าทำผิดทำพลาดอย่างลงไป เฮาก็ต้องหื้ออภัยซึ่งกั๋นและกั๋น เพราะว่าโลกเฮาในปัจจุบันเนี่ย เริ่มตั้งแต่สถาบันครอบครัว ตี้เป๋นผัวเป๋นเมีย เป๋นกู้เป๋นกิมอยู่ตวยกั๋น หื้อฮักมั่นกั๋น หื้อสร้างสรรค์ หื้อมีความสุข แต่ว่าเฮาอยู่ตวยกั๋นนั้นย่อมผิดข้องหมองใจ๋กั๋นเป๋นธรรมดา โบราณว่า เมื่อผิดข้องหมองใจ๋กั๋นแล้ว ผัวเป๋นไฟ ก็หื้อเมียเป๋นน้ำ เมียเป๋นไฟก็หื้อผัวเป๋นน้ำ ดับซึ่งกั๋นและกั๋น ถ้าผัวเป๋นไฟ เมียเป๋นไฟ ไฟบวกไฟเป๋นดับเบิ้ลไฟ เป๋นไฟสองก๋อง เมื่อไฟสองก๋องแล้วก็ไฟอื่นต๋ามมา ความครึงเครียด ความโมโหโทโส ลงไม้ลงมือ บุบหูตีต๋ากั๋น เนี่ย บ่สมควรตี้จะทำ โดยเฉพาะอย่างยิ่งสุภาพชนตังหลายตี้เป๋นป้อจาย ถ้าไปบุบหูตีต๋าภรรยาหรือสุภาพสตรีเนี่ย เปิ้นว่าผิดกฎหมาย อย่างในประเทศตี้เจริญน่ะ ประเทศอเมริกาน่ะ ถือว่าเป๋นเรื่องใหญ่ เป๋นเรื่องใหญ่ ผิดกฎหมาย ระหว่างคู่ครองครอบครัวจะต้องถูกจับ ถูกยับ ถูกปรับ ถูกไหม ถึงแม้ว่าจะเป๋นสามีภรรยาเดียวกั๋นก็ต๋าม เพราะว่าเปิ้นเป๋นเพศแม่ เพศอ่อนแอ เฮาก็ต้องดูแล ถ้าอยู่ตวยกั๋น ถ้อยทีถ้อยอาศัยกระทบกระทั่งกั๋น เฮาก็หื้ออภัย โลกเฮาเนี่ยจะสุขสงบเย็นอยู่ตี้ก๋านอภัย ความอภัยนั้นเป๋นเหตุมาแห่งความสุข ความเจริญ ถ้าบ่อภัยซึ่งกั๋นและกั๋นน่ะ โอ้ โลกมันเดือดร้อนวุ่นวาย สังคมมันเดือดร้อนวุ่นวาย เพราะฉะนั้นโลกจะสงบเย็นได้อยู่ตี้ก๋านอภัย อภัย แพ้เป๋นพระ ชนะเป๋นมาร เฮาบางทีโอกาสเฮาก็ยอมก๊านยอมแป๊ แต่จิตใจ๋เฮาเป๋นพระ ถ้าเฮาชนะ จิตใจ๋เฮาเป๋นมาร เนี่ย เช่น เถียงกั๋นเนี่ย ญาติโยม เถียงกั๋น จ๋นเรียกว่า ต๋าปู๊ดต๋าแมน บ่ลงรอยกั๋น ถ้าเฮายอมก๊าน บ่เถียงละ กัดสะหับปากเหีย หับปากเหีย ยอมก๊าน แต่คนก๊านน่ะ เปิ้นว่า จิตใจ๋เป๋นพระ คนตี้ชนะไปด้วยอารมณ์ ด้วยความโกรธโกธะ เรียกว่าเป๋นมาร มารก็คือเป๋นคนตี้สร้างความเดือดร้อนหื้อแก่ตนเองและคนอื่น มารนี่เปิ้นบ่คบบ่ใจ๊ เพราะฉะนั้นโลกเฮาจะสงบเย็น ก็อยู่ตี้ความแพ้ ความสุข ตี้เฮายอมก๊านยอมแพ้ แพ้เป๋นพระ ชนะเป๋นมาร นี่เฮาจะได้ยินได้ฟัง ข่าวก๋านบ้านก๋านเมือง อย่างในปัจจุบันเนี่ย ตะเข็บชายแดนตังภาคอีสานภาคตะวันออก รบราฆ่าฟันกั๋น แย่งชิงกั๋น แย่งชิงกั๋น ระหว่างกัมพูชากับประเทศไทย เขมรกับประเทศไทย บางท่านบางคนก็กึ๊ดว่า ยังบ่รบเอามันสะใจ๋เหีย เอาระเบิดไปบอมตั้งแต่ชายแดนไปเถิงกรุงพนมเปญน่ะ กรุงเมืองหลวงปู้นน่ะ อันนี้มันเยียะได้ ญาติโยม เยียะได้ แล้วก็เฮาก็มีขีดจ๋ำกัดตี้ว่าใหญ่กว่าเขานะ ยุทโธปกรณ์อาวุธต่างๆ นี่ยิ่งใหญ่กว่าเขมรหลายเต้า แต่บางทีเฮาก็ต้องถือเป๋นสภาพชนสุภาพบุรุษ ทำเต้าตี้ทำได้ มันขึ้นมามันจะรบตรงไหน เฮาก็เอาระเบิดไปบอมมันตรงนั้น ระเบิดจากเครื่องบิน F-16 เข้าไปบอมไปสู่สถานตี้ก็ตี้อยู่ของทหาร กองทหาร ด้านพลเรือนนะ เฮาบ่เยียะบ่ทำ แต่เขมรยิงมาเนี่ยถูกปั๊มน้ำมัน ถูกโรงพยาบาล ถูกอาคารบ้านเรือน ยิงมามั่วซั่ว ยิงมามั่วซั่ว ทั้งตี้ประกาศกั๋นว่า เตี้ยงคืนวันตี้ 28 ตี้ผ่านมาน่ะ หยุดยิง หยุดยิง เตี้ยงคืนนี่ก็ยังมีเสียงปืนเสียงหยังอยู่ เฮาก็ต้องตอบแทน ตอบแทน ตี้จริงเฮาก็จะยอมแพ้ แพ้เป๋นพระนั่นแหละ ชนะเป๋นมาร มารนี่คอยรังควาน ประเทศเขมรนี่ โอ้ เป๋นคู่ปรับเฮาตั้งแต่สมัยพระเจ้ากรุงธนบุรี พระเจ้าตากสินละ ญาติโยม พญาละแวก พญาละแวกเนี่ย ได้เป๋นคนตี้ไปอยู่กะล่องกะลอย นะ เป๋นเรื่องราวต่างๆ เกิดขึ้น อันนี้เฮาก็ฟังหูไว้หู พิจารณาใจ๊ปัญญากึ๊ด วันนี้ได้ฝากหลักธรรมไว้แก่ญาติโยมท่านสาธุชนตังหลาย เฮามาพัฒนาจิตใจ๋ แพ้เป๋นพระ ชนะเป๋นมาร บางอย่างบางประก๋านก็ย่อมก๊าน แต่จิตใจ๋เฮาสงบเย็น ถ้าอู้กั๋นแผล่งแผล่งต่อกั๋นเนี่ย มันบ่มีความสุข บ่มีความสุขความสงบเย็นเกิดขึ้น นี่ฝากไว้หื้อข้อกึ๊ดแก่ญาติโยมท่านสาธุชนตังหลาย เอาละ วันนี้รายก๋านธรรมะประทีปส่องตาง ได้มาปะมาปบญาติโยมท่านสาธุชนตังหลาย ก็ปอสมควรแก่กาลเวลา ขอความผาสุกความมีธรรม จงบังเกิดมีแก่ศรัทธาสาธุชนญาติโยมทุกท่าน รายก๋านธรรมะประทีปส่องตาง ต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่น จิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร